హాయ్ ఫ్రెండ్స్ ఈరోజు మనం ట్యాంపాక్ చేసుకోబోతున్నాం. ఫస్ట్ ఇంగ్రీడియంట్ ఏంటంటే బ్రూ, దాని తర్వాత ఇంగ్రీడియంట్ ఏంటంటే నిమ్మకాయ, దాని తర్వాత ఇంగ్రీడియంట్ చక్కెర. మనం ఇప్పుడు కొంచెం ఒక స్పూన్ కాఫీ పొడి, ఇంకా నిమ్మకాయ వేసుకోవాలి. ఇంకా కొంచెం సరిపోతే మళ్ళీ మనం వేసుకోవచ్చు. పిక్కలు పడ్డాయి. ఈ పిక్కల్ని మనం తీసేద్దాం. ఇది ఎక్కువేం అవ్వలేదండి, ఇదంతా కలిపేస్తాం మేము. ఇంకా ఇప్పుడు షుగర్ వేసుకోవాలి. 1 కప్ షుగర్ 1 కప్ షుగర్ వేసుకున్న తర్వాత మళ్ళీ మనం కలుపుకోవాలి. ఇది మనం చక్కెర కరగాలి, కొంచెం లైట్గా కరగాలి. స్క్రబ్బింగ్ చేయాలి, చేతికి ఇలా స్క్రబ్బింగ్ చేసుకోవాలి. ఇప్పుడు మనకి నిమ్మపేడు ఉంది కదా, అప్లై చేసుకోవాలి. మనం మళ్ళీ నిమ్మ చెక్క ఉంది కదా, ఆ నిమ్మ చెక్కతోనే మనం అప్లై చేసేసుకోవాలి. చూడండి స్క్రబ్బింగ్ ఎలా చేసుకోవాలంటే నిమ్మపేడిని ఇలాగా చేసుకోవాలి. ఇలా మనం నిమ్మపేడిని ఇలా చేసేసుకోవాలి. ఎక్కువ కూడా కాదు, లిమిట్గా రాసుకోవాలి. ఇలా మనం 2 చేతులకి అప్లై చేసుకుంటూ ఉండాలి. 20 మినిట్స్ వరకు ఉంచుకోవాలి. ఇది 20 మినిట్స్ అయిన తర్వాత మనం క్లాత్తో తుడుచుకోవాలి. మనం ఇలా వాష్ చేసుకోవాలి. 20 మినిట్స్ అయిన తర్వాత వాష్ చేసుకున్నాం. దీని తర్వాత మనం క్లాత్తో తుడుచుకోవాలి. ఇలా క్లాత్తో కొన్ని మనం తాగే వాటర్ ఉంటుంది కదా, దాంతో కూడా కొంచెం కడుక్కోవాలి. చూడండి కొంచెం మనకు గ్లోనెస్ వస్తుంది. ఇలా గ్లోనెస్ కూడా వస్తుంది, చాలా సాఫ్ట్గా. ఇది వీక్లీ రాసుకోవాలి. వీక్లీ రాసుకోవాలి. 2 టైమ్స్ రాసుకోవాలి. మన ఫేస్కి ఇంకా చేతులకి కాళ్ళు కూడా రాసుకోవచ్చు. ఇలా మనకి చాలా న్యాచురల్గా ఉంటుంది స్కిన్ కూడా. ఓకే, డన్. బాయ్. నచ్చితే సబ్స్క్రైబ్ చేయండి.